আব্বা, তুমার মুখখানতা বন্ধ করো রে বা। ও বা, কও চাই, তুমার কিতার অভাব আছে? তুমি যে এই 150 টেকার লুভে আস্তাটা গাঁও আটরায় আর কমিরর লাখান গাইল্লাইরায়, মনাইর নাগা চুরি অইছে, তুমার সমস্যাটা কুনান? তুমি বুঝলায় না নি, কেনে তাইন গাইল্লাইরা? 150 টেকার লুভে তাইন গাইল্লাইরা। আস্তা গাঁও গাইল্লাইরা অউ নাগা মরচর লাগি। লগে লগে আমারে কমিন্দর লাখান গাইল্লাইয়া লুয়াইরা। অত লুভ, অত লুভ তান। দূর গুলাম বাচ্চা, তুই না আমারে ঠকাইলে বাবা, 50 টেকা আমারে দিলাও, আমিও তুমার লগে গালির সাথ দিমু। ও না, আমি গাইল্লাইলাম। ওই দিয়ে। আচ্ছা, মনে করলাম আমি 50 টেকার লুভে বেলায় গাইল্লানি শুরু করছি। অইলে চুর কেজনে খাইলে আমারে দিলায় নি? ধ্যাৎ, বিয়াদব কুনানর। কিতা তো না কিতা মাতরা ঠিকঠাক নাই। খোবাচত কুমারী, খোবাচত কুমারী, যাও রে, তুমি আইছো না নি, যাও বাড়িত যাও। আর না রে বা, না, চলো রে বা, বাড়িত যাই। কিতা তো না কিতা লাগাইছো, 150 টেকার লাগি মানি তো সব শেষ। তুমি বুঝো না নি বা, তুমি যে একজন মুরব্বি মানুষ, তুমারে লইয়া যে খাউরি খাইবা আস্তা গাঁওর মানষে। আও রাজা, বাড়িত চলো। কি, কি খাউরি খাইছো? চলো, চলো। ও, আটিখান মারি দে, ও না, না, আর একটা কথা না। চলো রে, বল। বাড়িত চলো। তার 150 টেকা নিয়ে নি। কোনো 150 নাই, চলো। তুমরার লাগি মানি তো সব যাইবো আমার।